వెల్కమ్ బ్యాక్ టు వనజనాగండి. ఈరోజు మనము కషాయం ఎలా చేసుకోవాలో చూద్దాము. నాకు చాలా దగ్గు జలుబు ఉంటే 3 పూట్లు వాడితేనే నాకు తగ్గిపోయింది. అందుకని నేను ఇది పెడుతున్నాను. దీనికి చూడండి 2.5 గ్లాస్ అంత నీళ్లు వేసుకున్నాను నేను. సన్నగా అది మరుగుతూ ఉంది. అలాగే మనము దీన్ని పొడి చేసుకోవాలండి. ఇది సొంటి, మీరు అల్లం కూడా తీసుకోవచ్చు సొంటి లేకపోతే. తర్వాత దాల్చిన చెక్క, లవంగాలు, మళ్ళీ ఇది జాపత్రినండి, ఉంటే జాకాయ కూడా వేసుకోవచ్చు మీరు. వీటినంతా కూడా వేసి మనము దంచుకోవాలి. దీంతో పాటు చూడండి ఇవన్నీ వేసాను కదా నేను ఇప్పుడు. అంటే మీరు మిక్సీలో అయినా వేసుకోవచ్చు. ఇది పులావ్ ఆకు అంటాం కదండి, అది దాన్ని కొద్దిగా వేసుకున్నాను. ఒక అర్ధం ముక్కంత ఆకు వేసుకున్నాను నేను. తర్వాత దీంతో పాటు ఇంకా మనము ధనియాలు వేసుకోవాలి. ధనియాలు కొద్దిగానండి, ఒక అర్ధ స్పూన్ అంత ధనియాలు వేసుకుంటే చాలు. తర్వాత మిరియాలండి, అది కూడా ఒక సగం స్పూన్ అంత మిరియాలు. కొద్దిగా జీలకర్ర అండి. తర్వాత వాము అండి. వాము కఫాన్ని కూడా హరిస్తుంది, పైన జీర్ణకారి కూడా. సోంపు వేస్తున్నాను, ఒక అర్ధ స్పూన్ అంతా సోంపు వేసాను. తర్వాత పసుపు వేస్తా అండి కొద్దిగా. పసుపు కూడా కఫాన్ని తగ్గిస్తుంది, ఇమ్యూనిటీ పవర్ పెంచుతుంది కదండి. ఇవన్నీ కూడా మనకి ఇమ్యూనిటీ పవర్ పెంచేటివేనండి. చూడండి ఇలా రోట్లో వేసి నేను దంచుతున్నాను. బాగా దంచుకోవాలి, నున్నగా పొడైపోవాలండి. అప్పుడు మనకు కషాయము బాగా దిగుతుంది. చూడండి ఇలా రోట్లో వేస్తున్నాను నేను. మీరు మిక్సీలో కూడా వేసుకోవచ్చు కావాలంటే. ఇలా దంచాను చూడండి, నేను బాగా నున్నగా దంచుకున్నాను. మనమేం దీన్ని జల్లెడ పట్టక్కర్లేదు, కాబట్టి జల్లెడ కూడా పట్టుకోవచ్చు మీరు. ఇలా బాగా నూరి కాసేపు పడుతుందండి టైము. కాకపోతే చాలా బాగుంటుందండి. కషాయం కూడా తాగడానికి చాలా రుచికరంగా ఉంటుంది, చాలా మంచిదండి. 3 పూటలు తాగినామంటే ఎంతో రిలీఫ్ దొరుకుతుంది మనకు. నా వాయిస్ కూడా ఇప్పుడు మీకు అర్థం అవుతూ ఉంటుంది. చాలా గొంతంతా మూసుకుపోయి మాట్లాడలేకపోతుండేదాన్నండి. ఈ కషాయం 3 పూటలు తాగేటప్పటికే నాకు ఎంతో మేలు కనపడింది. యూజువల్గా నేను కషాయం పొడి ఇంట్లో చేసి పెట్టుకుంటానండి. ముందు కూడా వీడియో పెట్టాను నేను మీకు. ఇప్పుడు మిగిలిన పొడిని కూడా నేను అందులోకి వేసి పెట్టేస్తాను ఫ్రిడ్జ్లోనే. అయ్యేం చెడదండి, ఎన్ని రోజులైనా డ్రై కాబట్టి బాగానే ఉంటుంది. ఇప్పుడు దీన్ని మనము ఒక 2 స్పూన్లు, అంటే నింప వేస్తే 2 స్పూన్లు వేయాలి. లేదు మీరు ఇలా తక్కువ వేసుకున్నారంటే కూడా ఓ 2-3 సార్లు వేసారంటే 2 స్పూన్లు నింప అవుతుందండి 2.5 గ్లాసు నీళ్లకు. తర్వాత బాగా మరిగించాలండి దీన్ని. మరిగితే దీని సారమంతా కూడా దీంట్లోకి దిగుతుంది కదండి కషాయంలోకి. అందుకని ఇలా బాగా మరిగించాలి. కలర్ చూస్తుంటేనే, అది ఉడుకుతుంటేనే చాలా బాగుంటుందండి. స్మెల్ అది మనకు తాగబుద్ధి అవుతుంది. చిన్న పిల్లలు కూడా తాగేస్తారు. చూడండి ఆ మిగిలిన పొడి ఉండింది కదా, ముందున్న పొడిలోకి నేను ఇది కూడా వేసి మూత పెట్టేస్తున్నాను. ఈ ఫ్రిడ్జ్లో ఉంచుకుంటానండి నేను. మీరు ఇలా చేసి పెట్టుకుని ఎప్పుడు కావాలనో అప్పుడు పాలల్లోకి కూడా వేసుకుని దీన్ని తాగొచ్చండి. వేడి పాలల్లోకి వేసుకుని తాగేయచ్చు. బెల్లం వాడుతున్నాను నేను. మీకు కాబడితే పటిక బెల్లం కూడా వేసుకోవచ్చు. ఇంకా ఏది లేకపోతే చక్కెర వేసుకుని తాగొచ్చండి. ఇలా బాగా పొంగు రావాలండి. కలిపెట్టుకుంటూ ఉడికించాలి మనము. సన్న సెగ మీద ఉడికించే కొద్దీ బాగా దిగుతుందండి కషాయం ఎప్పుడూ కూడాను. లేకపోతే ఫాస్ట్గా అయిపోతే నీళ్ళంతా ఆవిరైపోతుంది, కానీ ఇది లేదు. చూడండి ఎంత వేసుకున్నాను కదా, దాంట్లోకి ఇప్పుడు సగం గ్లాస్ అంత నేను పాలు వేసానండి. కావాలంటే మీరు సగం నీళ్ళు సగం పాలు వేసుకోవచ్చు, లేదా ఒట్టి పాలలేకే కూడా వేసుకుని తాగొచ్చండి. మీకు కావాలంటే వడబోసుకోవచ్చు, లేకపోతే లేదు, అది ఆప్షన్ అండి. వడబోసుకుంటే మనకు గొంతులో ఏమీ మెత్తుకోకుండా ఉంటుంది. ఆల్రెడీ కఫం ఉంటుంది కాబట్టి ఈ పొడి ఏదైనా ఉంటే మెత్తుకునే ప్రాబ్లం ఉంటుంది కదండి, అందుకని మనము వడబోసుకోవచ్చు. లేదు మేము అలాగే తాగేస్తామంటే ఏమీ ప్రాబ్లం లేదండి, తాగేసేయచ్చు. చూడండి ఇలా బాగా మరిగించుకున్నాను నేను. చూస్తుంటేనే ఆ వాసన అది మనకు తాగబుద్ధి అవుతుందండి. మామూలు అయితే కొంచెము పిల్లలు కూడా చేదుగీది ఉంటే తాగరు కదండి, కానీ ఇది చాలా బాగుంటుంది కాబట్టి పిల్లలు కూడా తాగేస్తారండి ఏమీ యోచన లేకుండా. మీరందరూ కూడా ఈ కషాయాన్ని చేసి చూసి మీకు ఎలా ఉండిందో కామెంట్లో పెట్టండి, ఖండితంగా కామెంట్లో పెట్టండి. ఇది గృహ వైద్యం అండి, దీన్ని వాడుకోండి.
దీని నుంచి మనకు సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండదండి. కాబట్టి నేను వేరే మందులు ఎన్ని వాడినే తగ్గకపోయేసరికి నేను ఇలా కషాయమే చేసుకుని 3 పూటలు తాగినాను. ఈ మాత్రం మాట్లాడగలుగుతున్నానండి నేను. చూడండి, అలా నీళ్ళు అవి వేసేటప్పటికి ఆ లెవెల్కి ఉండింది. అది చూపిస్తున్నాను మీకు నేను. అంతా బాగా మరిగి నీళ్లు తగ్గింది. తర్వాత పాలు కూడా వేసాను కదా. ఇప్పుడు మనము దీన్ని వడబోసుకుని తాగుదామండి. చూడండి, ఇలా గ్లాసుల్లోకి నేను ఉంచాను. బాగా 2 గ్లాసులు అయిందండి నాకు ఈ కషాయము. నేను ఇంకా పెద్ద గ్లాసులోకి వేసాను. ఉడికేటప్పటికి ఇదైంది. దాన్ని పిప్పి చూడండి పక్కకు తీసి ఉంచాను నేను. ఈ 2 గ్లాసుల కషాయం కూడా దీంట్లో ఉంచేసాను. మీరందరూ చేసి చూసి కామెంట్లో పెట్టండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి.